อิฐบล็อกหั่นเด้ เออ สบายดีตอนค่ำพี่น้อง สองเฒ่า สั่งของยังบ่ทันได้ฮอดไสซะพี่น้อง จะแม่นจวดแฮง มาส่งแล้ว สั่งอุปกรณ์พี่น้อง สั่งเหล็ก สั่งปูน เออ ซัดขึ้นให้รถก็ได้ สั่งรถมาส่งอันนี้พี่น้อง เออ สิเอาขึ้นอยู่ ประมาณพุ้นละ 20 30 พุ้นละ คือสิเอาขึ้น ทรายกลับมาเติมพี่น้อง เมื่อกี้นี่สั่งปูน 20 สอบกับ เอ้ย 25 สอบกับเหล็ก แล้วก็มีอันตะแกรงกรงไก่แน่ แล้วก็บัดนี้ก็มาดินทราย ดินทรายมาลงเพิ่มเติมเนาะพี่น้อง เดี๋ยวเบิ่งสิชี้แจงเรื่องคานเฮือนเด้อพี่น้อง โอ้ย นั่นละ เอาวางนั่นละ เมื่อกี้นี่จ่ายไป 3,000 ปลายพี่น้อง 3,600 บ่ 3,625 บาท แล้วก็มาตัวนี้ตื่มอีก 3,000 โย่ เก็บปูนไงง่องเลย เออ จ่ายค่าแร่ค่าทรายเป็นที่เรียบร้อยทุกคน มื้อนี้สองเด้งหมดเลย ทั้งปูนทั้งนั้น โดยขอบใจคือกัน ต่อเพิ่น ที่จริงกะรถหนึ่ง 3,000 พุ้นละพี่น้อง แต่ว่าต่อเพิ่น เพราะว่าฮู้จักกันเด้พี่น้อง เพราะว่าไปมาหาสู่ ไปนู่นนี่นั่นกะต่อเพิ่นอยู่เนาะ เพิ่นก็เลยว่าโอเค ลดให้ 100 แต่ให้ค่าเอ็มร้อยอันผู้มาส่ง 15 บาท หยัง เจียมจกได้เฉย นี่บ่ กล่องใหญ่อยู่เด้อพี่น้อง เพียงคออยู่ได้นี่ ว่ามันน้อยก็บ่ได้น้อยเด้ รถหนึ่ง 2,000 3,000 นั่นแหละอะ เนาะ เพียง โอ้ จนสิท่วมหัวบ่าน้ำ ช่างสิปิวไปบัด นี่ขุดในนี่ก่อน นี่หม่องเขาสิเฮ็ดบันไดนี่ก่อน เบิ่งดู อ่ะ บ่เอื้อบ่นั่นสิชี้แจงเรื่องเอวบ้านเนาะพี่น้อง กับโตเทิงนี่นะ ความหมายว่า เป็นหยังบ่เอื้อบ่น้ำคือเฮ็ดเฮือนสูงแท้เนาะ คือที่เฮ็ดสูงนี่จังซี่พี่น้อง บ่เอื้อได้สั่งเสามาเนาะ เริ่มไล่ตั้งแต่แรกๆ ตั้งแต่เริ่มต้นที่อัน สั่งเสา สั่งเสามา 5 เมตร 50 พี่น้อง 5 เมตร 50 เนาะ และบัดที่นี่ อันช่างที่เพิ่นอันก้นน่ะพี่น้อง ช่างที่ก้นอันเทกันสุดน่ะ เพิ่นยอม เพิ่นก้นบ่ได้เนาะ เนื่องจากว่าดินนี่แข็งแฮง เป็นดินคล้ายๆ คือดินหัวโพนน่ะทุกคน มันแข็งแฮงแล้วก็เลยยอม แล้วเพิ่นก็เลยอันก้นได้แต่ บ่เอื้อฝังอันนี้ลงไปนี่ 50 พี่น้อง ฝังเสาลงไปนี่ 50 เซน ความหมายของบ่าวเอื้อน่ะ คืออยากฝังตัวเทคานลุ่มเนี่ย ลงอีก แต่ว่าช่างเพิ่นยอม เพราะว่าเพิ่นขุดดิน เทกันสุดนั้นมื้อหนึ่งพี่น้อง ดินมันแข็งแฮงจนเสียมหักสองดวง แล้วก็เลยว่า อ่ะ ในเมื่อว่าช่างยอมแล้วก็ให้เอาขึ้นมาซะ คานตัวนี้นะ แต่ที่จริงนะ บ่าวเอื้อในใจของข่อยนะ คือพี้แหละ ความหมายว่าอยากฝังลงอะนะทุกคน ก็สิเหลืออิฐบล็อกอยู่ ให้เบิ่งเด้อ สอง สี่ ห้าก้อน ห้าก้อนที่ข่อยอยากได้นะทุกคน ก็ประมาณเมตรหนึ่งเนาะ ห้าก้อนก็ 40 60 80 เมตร เมตรหนึ่งคานขึ้นไปก็สิประมาณเมตร 20 แม่นแต่ว่าคนเนาะ เพราะว่าอิฐบล็อกก็ห้าก้อน แล้วก็คานขึ้นไปอีกเมตร 20 ประมาณนี้คือความในใจอยากได้ แต่ว่าความเป็นจริง ช่างเฮ็ดให้บ่ได้ ช่างยอม ก็เลยว่าได้เพิ่มขึ้นมาเป็นเมตร 40 โตคานเทิงนี่นะ เมตร 40 และจากคานตัวนี้ขึ้นนี่ ขึ้นไปเทิงนี่ เหลืออยู่ 3 เมตร 60 เซนเนาะพี่น้อง บ่ฮอด 4 เมตร ตัวนี้นะ และหลายคนก็ว่ามันเอวมันสูง ทั้งเทิงมันอยากต่ำ ว่าซั่นนะ จากตัวนี้ขึ้นไปนี่เหลือ 3 เมตร 60 เซนเนาะ บัดตีฟ้าละย่านมันต่ำ ย่านมันอึมครึม กะแม่นในระดับหนึ่งอยู่พี่น้อง เพราะว่าบ่าวเอื้อสิให้เขาเท ไอ้ตีฟ้าน่ะ ตามเหล็กตัวนี้เลย บ่ได้อันนั้นเนาะ มีแต่ว่าคันสิตีฟ้าลุ่มกะมีแต่ให้เขายกขึ้นเทิง เพื่อจะให้ฟ้ามันโป่ง เพราะว่าคันตีฟ้ากะสิให้เอาในเหล็กตัวนี้ เหล็กตัวนี้ ยกขึ้นเทิงบาดนี้ คันฟ้าลุ่มก็ได้ บ่ให้ลงมาต่ำ มีแต่ให้อันเอาขึ้นเทิง ให้มันสูงๆ เข้าไว้เนาะ 3 เมตร 60 เซนนี่พี่น้องว่าต่ำว่าสูงบ่ หรือแนวใดก็คอมเมนต์มาเด้อพี่น้องเด้อ มันบ่ได้ 4 เมตรเนาะ เพราะว่าเฮาสั่งเสาก็บ่ได้ว่าสิเอาฮอด 4 เมตร เพราะว่ามันก็สูงแน่ เฮือนก็ได้ และโตเอวนี่ผิดพลาดนิดนึง ผิดพลาดแต่ว่าช่างเพิ่นขุดเสาลงเลิกบ่ได้ ยอม ช่างก็บ่ได้ผู้อื่นผู้ไกล บ่ได้มีเซ็นสัญญอกสัญญาดอกพี่น้อง มีแต่ช่างก็คืออ้ายเจ้าของจั่งซี้นะ แล้วก็เอามันบ่ได้ แล้วก็เอาตามนี้ละอ้ายเนาะ เพราะว่าเสียมก็หักตั้งสองดวงแล้วพี่น้อง จักสิว่าแนวใดเฮยอ้ายก็ได้ มันแข็ง ยอม ยอมแล้วก็เอาตามนี้ ก็เลยได้เอวสูงบาดนี้ ได้เอวสูง ก็บ่เป็นหยังเนาะพี่น้อง เพราะว่าอนาคตต่อไปก็อาจจะ คันมีเงินมีคำก็ถมแอวมันขึ้นอีกก็ได้นะทุกคนเนาะ ว่าหลายๆ FC เพิ่นก็ว่า เออ ทำไมเอวมันสูง ทำไมข้างบนมันดูเตี้ย ตรงเนี้ยมันดูเตี้ย ดูไอ้นี่ เพิ่นว่า ย่านฟ้ามันต่ำเนาะ ก็บ่ต่ำปานใดอยู่พี่น้อง เพราะว่า 3 เมตร 60 เซนเนาะ จากอันตรงนี้นี่นะ 3 เมตร 60 เซน ขึ้นไปนี่ แล้วตัวนี้นี่ เมตร 4 แอวนี่นะ เมตร 4 เมตร 40 เซน เพราะว่าบัดตีฟ้าก็คือข่อยว่าแหละพี่น้อง สิให้เขาเจ้ายกขึ้น เพราะว่าคันตีฟ้าลุ่มฟ้าหยังกะ เพราะว่าสิเอาตัวนี้เป็นแบบโลดนะ เอาหัวตัวนี้เป็นแบบโลดนี่ หัวเสาตัวนี้นี่เป็นแบบ แล้วก็จั่งขึ้นเทิงเนาะ ความกว้างของห้องพี่น้อง บ่าวเอื้อเอา 3 เมตร 3 เมตร 50 แต่ว่า 3 เมตร 50 นี่ จากเหลี่ยมเสาตัวนี้ไปหาเหลี่ยมเสาตัวนี้ เพราะว่าเสานี่สิขยับออก เว้าง่ายๆ ก็คือ 3 เมตร 50 เสากระเถิบออก เออ เนาะทุกคน แล้วก็ห้องมันสิเป็นลักษณะแบบว่า มันสิบ่ซ้ำกัน ตัวนี้นี่ 2 เมตร 50 ตัวนี้ไปนี่นี่ 2 เมตร 50 แล้วตัวนั้นน่ะ 3 เมตร เป็นระเบียงหน้าบ้าน เป็นระเบียงหน้าบ้านตัวนะ 3 เมตร 3 เมตร ไอ้ 3 เมตร ตัวนี้นี่เป็นระเบียงหน้าบ้านเนาะพี่น้อง และตัวนี้ เสาตัวนี้บ่เกี่ยวเนาะ เสาตัวนี้เป็นเสา A นะทุกคน มีแต่ว่า จากเสาตัวนี้ไปหาเสาตัวนี้ บ่าวเอื้อเอา 4 เมตร เพื่อที่จะให้ตัวนี้มันอันล้ำกันกับตัวหลังคาเนาะ เพราะว่าสิเอาประตูใหญ่แน่ แล้วกับตัวนี้มันสิเป็นห้องโถง ก็คือความหมายว่าห้องโถงอยากให้มันกว้างๆ ก็เลยว่าเอา 4 เมตร กับนี่แหละ บริเวณตัวนี้นี่คือมันอันซอกแซกจักหน่อย แล้วก็ตัวนี้ก็สิเป็นเสาเอเนาะทุกคน และตัวนี้นี่ 3 เมตร 50 พี่น้อง บ่ได้เอาฮอด 4 เมตร คือห้องอันห้องโถง ตัวนี้จะเป็นห้องนอน ติดแนวใดวะติ สิเล่าให้ฟังอีก รายละเอียดมันก็หลายเนาะพี่น้อง ในการเฮ็ดเฮือนนี่กะ นี่เด้ ช่างเพิ่นมาอันนั้นมื้อเช้านี่ คือเฮาสิติดออกมาแนวนี้เนาะทุกคน ตามคานนี่ ติดออกมาแนวนี้ เป็นเกยออกมาหั้นนะ เฮ็ดให้ห้องเฮากว้างเนาะ เออ ตัวนี้นะ เฮ็ดให้ห้องเฮากว้าง แล้วตัวนี้สิเป็นห้องนอนบ่าวเอื้อบ่าวน้ำ ตัวนี้ก็ขยับให้มันกว้าง ก็คือห้องนอนนะ ห้องนอนของบ่าวเอื้อบ่าวน้ำจะได้อยู่ใน 4 เมตร 50 คูณ 3 เมตร 50 พี่น้อง มันสิเป็นห้องสียาวๆจักหน่อย แล้วก็จะมีห้องน้ำติดโต เพราะว่าอยากเฮ็ดห้องน้ำติดโต เฒ่ามากก็ไคแน่ พอได้คานเข้าห้องน้ำ เนาะ ตัวนั้นสิเป็นห้องโถง ก็จั่งค่อยเบิ่งอีกทีหนึ่ง จั่งค่อยติดตามเบิ่งเรื่อยๆเนาะพี่น้อง ในการอัปเดตเฮือน ก็คือสิแก้อันข้อสงสัยให้เอฟซีทั้งหลายทุกคนที่ถามมาว่าทำไมบ้านต้องยกสูง หนึ่งเนาะพี่น้อง เขาฮิตยกสูง ว่า ก็ว่าแม่นเนาะเฮ้ย ฮิตยกสูงคือความหมายว่าหนึ่งเนาะ มันงามพี่น้อง ตัวยกสูงนี่ ยกสูงงาม สอง พวกคางคก พวกสัตว์เลื้อยคลานน่ะ มันก็สิบ่ค่อยขึ้น คันมันต่ำหลายมันก็ขึ้นหั้นนะ ก็เลยว่า เออ เฮ็ดสูง แต่ว่าของเฮานี่มันผิดตรงที่ว่า ฝังหลุม ฝังอันหลุมกันทรุดน่ะ มันก้นบ่ได้พี่น้อง ช่างยอม เฮาก็เลยได้แอวสูงจักหน่อย เนาะ ก็เลยได้แอวสูง และทั้งเทิงน่ะคือต่ำว่าซั่น ต่ำอยู่บ่ทุกคน 3 เมตร 60 น่ะต่ำบ่ หรือแนวใด คอมเมนต์มาได้เด้อ ให้ความรู้ในการเฮ็ดเฮือนแหน่ สองเฒ่านี่ก็ถามว่า ศึกษาบ่ ก็ศึกษาอยู่เนาะทุกคน เพราะว่าของอ้ายน่ะ 3 เมตร 20 ของอ้ายนะ ก็คือว่าบัดติดบัดหยังขึ้นไป ก็คือว่าสูงอยู่เด้พี่น้อง ตัว 3 เมตร 20 ก็ได้ แต่ว่าของเฮามันที่ว่าเห็นมันเตี้ย อันนี้เพราะว่าอันบ่าวเอื้อเอาห้องเยิน ก็คือความหมายว่าห้องเยินแนวใด เฮาเอาห้องกว้าง ประมาณนั้นเนาะพี่น้อง โอ้ย เว้าหลายก็จนหิวน้ำหิวใน ปูนมา เหล็กมา ทรายมา อิฐบล็อกมา รอสร้าง อันนี้ก็มา นี่พี่น้อง เฮ็ดแหวกแนวหมู่อีกแล้ว เดี๋ยวจักหน่อยว่าทำไมต้องใส่ตะแกรงกรงไก่ เนี่ย ตะแกรงกรงไก่กันฮอยแตกร้าวตามคานที่เฮาเท เนี่ยทุกคน จั่งมาเบิ่งว่าช่างเพิ่นสิใส่ให้แนวใดอะไรยังไง ตัวนี้นะ ตะแกรงกรงไก่นี่กันแตก ตัวนี้นะ กันฮอยแตกร้าวตามคานที่เฮาเท ไป หายข้อสงสัยนี่แหละบ่พี่น้อง เนาะ ว่ามันจักแมตรอะไรยังไง นู่นนี่นั่น กับเรื่องเอวมันสูง เอื้อกะมาอันนี้ให้เลยล่ะ เดี๋ยวก็สิลงไปหาขุดมันนำบ่าวน้ำซะก่อน แต่ว่าคลิปนี้ก็อำลาพาจากก่อนละกัน เบิดสุผู้สุคน จั่งคอยติดตามเบิ่งคลิปหน้าเด้อพี่น้อง ลงไปหาขุดมันกันซะก่อน สิได้มื้อนี่ก็ได้ ไป ไปแล้วเฒ่า